สวัสดีครับ พ้อกับโฆษกเสียงทองช่องวิเชียรโสมะ คือเก่าครับ มื้อนี้เข้ามาแล้วกะเห็นกันแล้วกะกดไลค์กดแชร์กดซับสไครบ์ ให้กำลังใจกับโฆษกเสียงทองวิเชียรโสมะแหน่เด้อนะครับ เพื่อเป็นกำลังใจทำรายการเอาของดีโบราณโบราณมาฝากพี่ฝากน้อง มื้อละคำสองคำนะครับ เพื่อเป็นประโยชน์ มื้อนี้กะสินำคำกล่าวหรือว่าคำพังเพยของผู้เฒ่าผู้แก่สมัยโบราณโบราณเฮาแต่ดั้งเดิมพู้นละนะครับ ที่เพิ่นเว้าไว้ เอามายกให้พี่น้องของเฮาได้ฟังกัน เพราะว่าซุมื้อนี้น้อยนักน้อยหนา ที่เฮาสิได้ไปศึกษาในเรื่องคำกล่าวโบราณโบราณนั้นนะครับ แต่ว่าโฆษกเสียงทองนะครับ ก็อยากเว้ากับพี่กับน้อง มาคุยกับพี่กับน้อง เอาประโยชน์จักหน่อยโบราณโบราณมาเว้ากับพี่กับน้องฟังนะครับ มื้อนี้สิเว้าเรื่องคนฉลาดกับคนโง่ นี่คือคำโบราณนะครับ คนฉลาดกับคนโง่ต่างกันจั่งใดนะครับ เพิ่นว่าต่างกันจั่งซี้ คนฉลาดแม่นรู้แล้ว ก็ว่าเจ้าของรู้น้อย คนโง่ เจ้าของบ่รู้ ว่าเจ้าของรู้มาก บัณฑิตเพิ่นเปรียบเทียบไว้ว่า ปิ๊บเต็มตีบ่ดัง ปิ๊บเปล่าตีดัง เพิ่นว่า บ่รู้แต่อวดรู้ บ่รวยแต่อวดมี จั่งใดก็ตาม เพิ่นว่าการศึกษาก็บ่สำคัญเท่าการปฏิบัติ ผู้ที่บ่มีการศึกษา ถ้าปฏิบัติตัวเจ้าของดี ก็มีแต่คนยกย่องสรรเสริญ และก็คนนับหน้าถือตา ถ้าผู้มีความรู้ ถ้าปฏิบัติตนบ่ดี ก็บ่มีผู้ยกย่อง บ่มีผู้นับหน้าถือตา แถมยังเหยียบย่ำลงไปอีกว่าบ่สมกับมีความรู้ แต่ถ้าปฏิบัติโตดี สิมีแต่คนสรรเสริญ ยกย่องทั้งสองด้าน ก็คือยกย่องทางด้านความรู้ว่าสมกับมีความรู้ นำความรู้มาใช้ให้พี่น้องให้มีประโยชน์ และยกย่องทางการปฏิบัติ เพราะว่าเพิ่นมีความรู้ เพิ่นปฏิบัติดี ได้ความยกย่องทั้งสองด้านสองทาง นี่คือความแตกต่างระหว่างคนฉลาดกับคนโง่ คำพังเพยโบราณโบราณเพิ่นเว้าให้ฟัง แล้วก็นำมาฝากพี่ฝากน้อง มื้อนี้ก็คงสิเว้ากับพี่กับน้องเฮาเพียงส่ำนี้ ฝากให้พี่น้องเข้ามาแล้วก็กดไลค์กดแชร์ให้โฆษกเสียงทองวิเชียรโสมะ ขอให้พี่น้องมีความสุขทุกท่านทุกคนครับ บ๊ายบาย สวัสดีครับ